ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. ఎక్కిళ్ళు వచ్చినప్పుడు మంచినీళ్ళు త్రాగితే ఏమవుతుందో, అసలు మంచిదా మంచిది కాదా, త్రాగొచ్చా త్రాగకూడదా, ఈ విషయం గురించి మనం తెలుసుకోబోతున్నాం. అసలు ఇలాంటి విషయాలు ఎవరు మీకు అసలు యూట్యూబ్లో డిస్కస్ చేయరు, చెప్పరు. మావన్నీ ప్రాక్టికల్ విషయాలు కాబట్టి ఆరోగ్యాన్ని మనం పొందాలంటే ప్రాక్టికల్గా మన అలవాట్లు ఏం మార్చుకోవాలి, మంచి అలవాట్లు ఎలా నేర్చుకోవాలి, చెడ్డ అలవాట్లు ఎట్లా వదిలేయాలి, ప్రతి విషయాన్ని నేను ఇట్లా డీటెయిల్డ్గా మీకు ఎక్స్ప్లెయిన్ చేస్తుంటా. అందుకని మన ఛానల్స్లో మీకు కనపడే ఎపిసోడ్స్ చూసుకోండి. ఇంక ఏ ఛానల్లో మీరు ఎత్తుకుని ఎక్కడ కనపడవు ఇవి. ప్రతి జబ్బుకి అందరూ మందు ఏదో పౌడర్ కషాయాలు చెప్తారు తప్ప మంచి అలవాట్ల గురించి చెప్పేది చాలా తక్కువ. అంచేత ఇట్లాంటి మంచి మంచి విషయాలు మనం ఆలోచన పెట్టి అవగాహనతో కాస్త మార్చుకోగలిగితే ఆరోగ్యాన్ని పెంపొందించుకోవడం పెద్ద కష్టం కాదండి. మనందరం చేసే ఒక తప్పేంటో తెలుసండి, భోజనం చేసేటప్పుడు కాస్త ఎక్కుళ్ళు వస్తే ఏం చేయాలి? అమ్మ అంటుంది, ఎక్కుళ్ళు వస్తే 7 గుటకలు నీళ్లు తాగబాబు, ఎక్కుళ్ళు పోతాయి. ఆవిడకట్ట తెలుసు, ఆళ్ళమ్మ చెప్పింది. ఆవిడకట్ట తెలుసు, ఆళ్ళమ్మ చెప్పింది. కాకిని చూసి కాకి పిల్ల. తప్పు మీద తప్పు, తప్పు మీద తప్పు అట వారసత్వంగా చేస్తూ వస్తున్నాం. 100 ఏళ్ళు వెనక్కి వెళితే ఎవ్వరికి అసలు ఎక్కుళ్ళు వచ్చే కదా, నీళ్ళు తినేటప్పుడు తాగేవారు కాదండి, నీళ్లు కుక్క కూడా తాగేవారు కాదండి. 100 సంవత్సరాలు వెనక్కి వెళ్ళి చూస్తే మన ఆచారాలు, దేవుడికి ఆహారాన్ని సమర్పించడం కోసం ఆ నీళ్లు తీసుకుని అట్లా ప్రోక్షణ చేసి చల్లి ఆరోగింపు చేసి నమస్కారం చేసి భోజనం చేసి, కంచంలో భోజనం అయ్యాక మళ్ళీ ఇంకొకసారి నమస్కారం చేసుకుని కంచంలో చేయి కడుక్కుండా ఆ నీళ్ళని బయట పట్టుకెళ్ళి కడుక్కోవడానికి వాడారు తప్ప తినేటప్పుడు నీళ్ళు అసలు తాగేవారు కాదండి వెనకటి రోజుల్లో. మరి ఏమిటి నష్టం ఎక్కుళ్ళు వచ్చినప్పుడు నీళ్లు తాగితే? అసలు ఎక్కుళ్ళు వస్తున్నాయంటే అర్థం ఏంటో తెలుసండి. మీరు నమలకుండా మింగేస్తున్నారు, పెద్ద ముద్దలు పెట్టి తోసేస్తున్నారని అర్థం. మీరు తప్పు చేస్తున్నారని ఎక్కుళ్ళు హెచ్చరిస్తున్నాయి. నోరు పెద్దగా ఉందని ముద్దలు పెద్దవి పెడితే మరి గొట్టం పెద్దది లేదు మనకు లోపల. అన్నవాహిక ఈసోఫాగస్ చిన్న గొట్టం సన్నగా ఉంటుంది. అందుకే నోరు పెద్దగా ఉందని ముద్దలు పెద్దవి పెడితే సన్న గొట్టంలో ఇరుక్కుని ట్రాఫిక్ జామ్ అవుతాయి. ఆ ట్రాఫిక్ జామ్ని క్లియర్ చేయడానికి బయట పోలీసులు వస్తారు. మరి ఇక్కడ ట్రాఫిక్ జామ్ని క్లియర్ చేయాలంటే ఎవరు వస్తారు? ఎక్కిళ్ళు పోలీసులు అనమాట, ట్రాఫిక్ జామ్ని తొలగించడానికి. అందుకని 7 గుటకలు నీళ్లు తాగితే ఎక్కుళ్ళు పోతాయి అంటే 7 గుటకలు నీళ్ళు ఎట్లా వెళ్ళి పడేసరికి ఈ గొట్టంలో ఇరుక్కున్న ముద్దలో మెతుకులను చక్కగా జర్రం జరి కిందకి వెళ్ళిపోతాయి. మరి ఎక్కుళ్ళు వచ్చిన ఇరుక్కున్న ట్రాఫిక్ని చక్కగా క్లియర్ చేస్తున్నారు కదా అనొచ్చు. నీళ్ళు తాగితే న్యాచురల్గా క్లియర్ అవుతున్నది కదా, మంచిదే కదా అనొచ్చు. ఎక్కుళ్ళు అసలు ఎందుకు వచ్చినాయండి? ఏం తప్పు చేస్తే వచ్చినాయి? మీకు కేవలం నీళ్లు తాగితే ఎక్కుళ్ళు తగ్గుతున్నాయి అలా ఆలోచిస్తారు తప్ప తినేటప్పుడు నీళ్లు తాగితే ఎంత నష్టం ఆలోచించరు. నీళ్లు తాగటం వల్ల మీరు ఎంత లాస్ అవుతున్నారో మీరు ఆలోచించరు. మీరు ఏ డాక్టర్ కూడా ఇది చెప్పరు మీకు. మీరు తినేటప్పుడు నీళ్లు తాగుతున్నారు అంటే మీకు లాలాజలం ఊరదండి సరిగా. ఎందుకు ఊరదంటే మీరు నీళ్ల సహాయంతో ఆహారం పంపుతున్నారు కాబట్టి లాలాజలం ఉత్పత్తి అవ్వాల్సిన అవసరం రాకుండానే నీళ్లు తోసేస్తున్నాయి ఆహారాన్ని. లాలాజలం జీర్ణాది రసము కానీ నీళ్లు జీర్ణాది రసం అండి. లాలాజలంలో లైసోజోమ్ అనే ఎంజైమ్ ఉంటుంది, ఇది క్రిమి సంహారిణి. మీ ఆహారం నుండి క్రిములు చచ్చిపోతాయి అది తగిలేసరికి. లాలాజలంలో ఎమైలేజ్ ఉంటుంది, అది ఎంత ఊరితే అంత పిండి పదార్థాలు డైజెషన్ అయిపోతాయి. అంటే లాలాజలంలో ఎన్ని పవర్ఫుల్ మెకానిజమ్స్ ఉంటాయో డైజెషన్ చేయడానికి, అవన్నీ వచ్చేస్తాయి లాలాజలం ద్వారా. లాలాజలమే మీ ఆహారం గొట్టంలో ఇరుక్కోకుండా లూబ్రికెంట్లా పనికొస్తుందండి. ఈ లూబ్రికెంట్ న్యాచురల్గా బాడీలో డిజైన్ ఇస్తే మనం నమలకుండా మింగేసి లాలాజలం రాకుండా ముద్దలు ఇరుక్కున్నందువల్ల ఎక్కుళ్ళు వస్తే అసలు అలా మింగేయటం ఒక తప్పు, మళ్ళీ నీళ్లు తాగటం ఇంకో తప్పు మనం చేయటం. ఈ తినేటప్పుడు ఎక్కుళ్ళు వచ్చి నీళ్లు తాగితే ఈ నీళ్లు పొట్టలోకి వెళ్ళి హైడ్రోక్లోరిక్ యాసిడ్ని కాన్సన్ట్రేటెడ్ పవర్ఫుల్ యాసిడ్ మీద ఈ నీళ్లు పడి అవి డైల్యూట్ అయిపోతాయి, ఘాటు తగ్గిపోతుంది, క్రిములు చంపే శక్తి యాసిడ్ కోల్పోతుంది మీకు. అందుకని తప్పు చేసినందు వాళ్ళు ఎక్కుళ్ళు వచ్చినాయి, ఆ తప్పును సరిదిద్దుకోవడానికి మళ్ళీ ఇంకో తప్పు, తప్పు మీద తప్పు, తప్పు మీద తప్పు. అందుకని చివరికి రోగాలు మనకి. తప్పులు చేయొద్దు, మార్చుకోవడానికి ప్రయత్నం చేయండి. నోట్లో లాలాజలం రావాలి, డైజెషన్ అవ్వాలి అంటే, ఈ లాలాజలం రావాలంటే మీరు నమలాలి. అసలు నమిలితే పెద్ద మొక్కలు ఏమవుతాయి? మెతుకులు మొక్కలన్నీ చిన్నగా అయిపోతాయి. చిన్న మెతుకులు మొక్కలు
ఇట్లా నమిలే కొద్దీ అయ్యే కొద్దీ లాలాజలం ఊరుతుంది. మీరు నోరు ఎంత కదపండి లాలాజలం అంత వస్తుంది. ఎంత లాలాజలం వస్తే అంత డైజెషన్ అవుతుంది. నమిలే కొద్దీ పెద్ద మెతుకుల మొక్కలు బొడ్డగా అవుతాయి. బొడ్డ మెతుకుల మొక్కలు లాలాజలం కలిసేసరికి లిక్విడ్లా అవుతుంది. ఆ లిక్విడ్ లాంటి ఆహారం గొట్టంలో ఈజీగా జరిగి వెళ్ళిపోతుంది. భోజనం చేసేటప్పుడు ఎక్కుళ్ళు వస్తున్నాయా ఏంటో తెలుసండి వాటి హెచ్చరిక. నువ్వు నమలకుండా తింటున్నావు, మీరు మెత్తగా చేయకుండా తింటున్నారు, మీరు లాలాజలం ఊరకుండా మింగేస్తున్నారు, కాబట్టి నమిలి తినండి అని హెచ్చరిక చేస్తాయి ఎక్కుళ్ళు. అర్థం అది, వాడి హింట్ అది ఇచ్చేది. అందుకని ఎక్కుళ్ళు వచ్చినప్పుడు మీరు నీళ్లు తాకండి, ఆపండి, ఒక హాఫ్ మినిట్ ఏమీ తినకుండా కాస్త నమలటం ఆపేసి అట్లా ఉండండి. ఈలోపు దాన్ని జరపటానికి బాడీ లాలాజలం ఆటోమేటిక్గా వస్తుంది. ఆటోమేటిక్గా ఆహార పదార్థాలు జరిగి వెళ్ళిపోతాయి. న్యాచురల్గా ఎవ్వరు రాకుండా పోలీసులు లాంటి ఎక్కుళ్ళు ట్రాఫిక్ జామ్ తానే క్లియర్ చేసుకుంటుంది బాడీ. మీరు ఒక్క 10 సెకండ్లు 20 సెకండ్లు హాఫ్ మినిట్ మ్యాక్సిమం 1 మినిట్ ఆగండి తినటం. ఎక్కుళ్ళు వచ్చిన నీళ్ళు తాగకుండా ఆటోమేటిక్గా ఎక్కుళ్ళు తగ్గిపోతాయి. ఇక నుంచి నన్ను తప్పు చేసినందువల్ల, నమలకుండా మింగినందువల్ల, పెద్ద ముద్దలు పెట్టి తోసినందువల్ల ఎక్కుళ్ళు వచ్చినాయని మీరు నీళ్లు తాగటం ఆపేసేసి ఎక్కుళ్ళు న్యాచురల్గా తగ్గించాక ఇక నుంచి కొంచెం నమిలి తినండి, స్లోగా తినండి, ఎక్కుళ్ళు రావు, గొంతు పట్టదు. ఎప్పుడు గొంతు పట్టినా ఎక్కుళ్ళు వచ్చినా మీరు తప్పు చేశారని హెచ్చరికలు చేస్తాయి. అవి నమలకుండా మింగుతున్నారు, పెద్ద ముద్దలు పెట్టి మింగుతున్నారు అని అర్థం. అందుకని మీరు అలా పొరపాటుని రెక్టిఫై చేయడానికి ఇట్లా త్రాగటం కాదు, మాని హాఫ్ మినిట్ అట్లా వెయిట్ చేయటం కరెక్ట్ అనమాట. అప్పుడు మీకు లాభం ఏంటో తెలుసండి. నేను చెప్పినట్టు వాళ్ళు ఎక్కువకి నీళ్లు తాకుండా ఉంటే పొట్టలో ఆహారాన్ని అరిగించే హైడ్రోక్లోరిక్ యాసిడ్ డైల్యూట్ కాదు, చక్కగా డైజెషన్కి మంచిగా యాసిడ్లు వస్తాయి, క్రిములు చంపుతాయి. ఘాటైన యాసిడ్లో ఈ మెతుకుల ముక్కలు పిండి పిండి అయిపోతాయి. అంచేత గొంతు పట్టడం ఎక్కుళ్ళు రావటం వల్ల మీరు నీళ్లు తాగుతున్నారు. ఈ రెండు రాకూడదంటే నమిలి తినండి, ఈ లాభం ఎక్కడ జరుగుతుంది. తినేటప్పుడు నీళ్లు తాగనందువల్ల మీకు లాలాజలం బాగా వస్తుంది. ఎక్కుళ్ళు రాకుండా తినాలంటే స్లోగా తింటారు, గొంతు పట్టకుండా తినాలి, స్లోగా తింటారు. స్లోగా తినటం వల్ల టాన్సిల్స్ అనే కంఠానికి ఇరువైపులా సెక్యూరిటీ గార్డుల్లో ఉంటాయి. ఇవేం చేస్తాయి, ఆహారంలో ఉండే క్రిముల్ని నోట్లోనే అటాక్ చేసి పట్టుకుని చంపేయడానికి అవి రెడీగా ఉంటాయి అన్నమాట. మీరు స్పీడ్గా మింగేశారనుకోండి, నీళ్లు తాగేసి సెక్యూరిటీ గార్డులు ఇద్దరు అటు ఇటు ఉన్నప్పటికీ టాన్సిల్స్ పాపం వాటిని దాటుకుని స్పీడ్గా వెళ్ళిపోతాయి ఈ నీళ్లు తాగటం వల్ల. అందుకని ఫ్రీగా గవర్నమెంట్ సెక్యూరిటీ వాళ్ళని ఇస్తే నాకు అక్కర్లేదు మొర్రని మీరు తీసేసుకున్నట్టు అయిపోయిందనమాట. అంచేత స్లోగా నమిలి తింటాం నీళ్లు తాగినప్పుడు. నమిలి తినటం వల్ల లాలాజలంలో క్రిములు చంపబడతాయి, టాన్సిల్స్ అటాక్ చేసి క్రిములు చంపడానికి. నోట్లో ఫైటింగ్ మెకానిజం మీరు సవ్యంగా వాడినట్టు అవుతుంది. అంచేత ఎక్కుళ్ళు వస్తున్నాయని మనం నీళ్లు త్రాగితే ఇవన్నీ మిస్ అవుతాయి, స్పీడ్గా ఆహారాలు జరిగి వెళ్ళిపోతాయి. ఇలాంటి పొరపాటు మనం చేయకూడదనమాట. అందుకని పిల్లలకి తల్లిదండ్రులు బాగా నమిలి తినమని నేర్పాలి, భోజనం స్లోగా తినమని నేర్పాలి. అంతేగాని కంచాల దగ్గర నీళ్ళ గ్లాసు పెట్టి వాడు గొంతు పట్టి ఏదన్నా పొలమారితే నెత్తి నన్ను కొట్టడం కాదు, నెత్తిని కొడితే మెద్దులు మొత్తకులో దిగుతాయండి కిందకేమన్నా. వాడేదో సైకలాజిక్ ఫీలింగ్ కోసం అట్లా నేర్పారు, ఇప్పుడు అందరూ కొడతారు. ఇప్పుడు వీళ్ళు చదువుకుని డాక్టర్లు అవుతారండి, వీళ్ళు నెత్తిన పిల్లలు కొడతా ఉంటారు. వీళ్ళు కూడా ఏమండి ఇట్లా కొడితే ఏమన్నా దిగుతాయా? కానీ అంత చదువుకుని కూడా అదే పొరపాటు. కాకిని చూసి కాకి పిల్ల, మళ్ళీ వీడు మళ్ళీ సూపర్ స్పెషలిస్ట్ డాక్టర్ అవుతాడు ఈ పిల్లడు, మరి వీడు ఆడపిల్లని ఎత్తుని కొడతాడు మళ్ళీ. అంతే, పొలమారినా ఎక్కుళ్ళు వచ్చినా గొంతు పట్టినా ఇవన్నీ మనం చేసే మిస్టేక్స్ని హెచ్చరికలు చేస్తున్నాయి. నీళ్లు తాగటం కాదు అక్కడ పరిష్కారం, అలవాటును మార్చుకోమని. అందుకని త్రేన్పులు, గ్యాసెస్ కానీ ఇలాంటివి తగ్గాలన్నా, ఎక్కుళ్ళు పొలమారటం తగ్గాలన్నా, ఆహారంలో ఉండే క్రిములు చక్కగా చంపబడాలన్నా నమిలే ప్రక్రియ కొంచెం బాగా చేయండి. నమిలే ప్రక్రియను మొత్తాన్ని పాడు చేసేవి నీళ్లు తాగేవాళ్ళు ఎవ్వరు నమలలేరు. అంచేత మీరు నీళ్ళ గ్లాస్ దగ్గర పెట్టుకోకండి, అసలు చచ్చినట్టు నమలుతాం. ఎక్కుళ్ళు వచ్చి నీ గొంతు పట్టింది, ఒక నిమిషం ఆగండి, మళ్ళీ మొదలెట్టండి. ఇక్కడి నుంచి ఆ మిస్టేక్ జరగకుండా చూసుకోండి. అసలు ఈ మెకానిజం అంతా మీకు సవ్యంగా పనిచేస్తుంది అనమాట. అంటే మన డైజెషన్కి ఈ అలవాట్లు అంత మంచివి. అందుకని తినేటప్పుడు నీళ్లు తాకండి, తిన్న 2 గంటల వరకు మీరు నీళ్లు తాకండి, భోజనం చేసేటప్పుడు నీళ్ళు అవసరం రాకుండా మీరు జాగ్రత్త పడండి. ఇలాంటి మంచి మంచి అలవాట్లన్నీ మీ ఆరోగ్య సంరక్షణకు, జీర్ణాశయ
పనితీరు సవ్యంగా జరగటానికి, ఈ జీర్ణకోశ సంబంధమైన సమస్యలు రాకుండా ఉండటానికి చాలా మంచిదని మీ అందరికీ విజ్ఞప్తి చేస్తూ అందరికీ సెలవు. నమస్కారం.